kurapalli waterfalls కొంచెం రుచితో చేసిన క్యాంపింగ్. ఈ తుఫాన్ టైంలో kurapalli waterfalls కొంచెం వాటర్ ఎక్కువ ఉందని తెలిసి మా టీంతో బయలుదేరాం. ఈ kurapalli waterfalls వెళ్ళడానికి విజయనగరం నుండి 22 కిలోమీటర్లు, అదే విశాఖపట్నం నుండి అయితే 60 కిలోమీటర్లు వస్తుంది, శ్రీకాకుళం నుండి అయితే 80 కిలోమీటర్లు వస్తుంది. మన విజయనగరం నుంచి వెళ్ళే వాళ్ళు అరుణా జెట్ మిల్, డిమార్ట్ దాటిన తర్వాత పెట్రోల్ బంక్ దగ్గర లెఫ్ట్ దారి వైజాగ్, రైట్ దారి సింహాచలం రూట్ వస్తుంది. ఈ సింహాచలం రూట్ వైపు మనం వెళ్ళాలి. మా వెహికల్లో పెట్రోల్ కొంచెం ఉంది, మరి మేమైతే ఒక 5 మినిట్స్ బ్రేక్ ఇచ్చి పెట్రోల్ కొట్టించుకొని బయలుదేరుతున్నాం. మరి విజయనగరం నుంచి కురుపల్లి వెళ్తున్నాం. అక్కడ ఒక వాటర్ ఫాల్స్ లాంటి డ్యామ్ ఒకటి ఉంది. ఇప్పుడు ఆల్రెడీ ఈరోజు తుఫాను అయినా రిస్క్ చేసి మీకోసం చూపించడానికి వెళ్తున్నాం. వాటర్ అయితే ఈరోజు ఎక్కువ ఉన్నదని మాకు తెలిసింది, సో మేము అక్కడ బయలుదేరుతాము. మరి విజయనగరం నుంచి బయలుదేరితే పెట్రోల్ బంక్ ఉంది, పెట్రోల్ కొట్టించుకొని స్పాట్కి వెళ్తాం. మిగతా ఎవరైనా మీకు ఆన్ ది వేలో చెప్తాం. మరి ఈ పెట్రోల్ బంక్ నుండి ఈ రామనారాయణం మీదుగా మనం బయలుదేరాలి, చిన్నపల్లి మీదుగా. ఈ రామనారాయణం టెంపుల్ చాలా పెద్దది. ఇండియాలోనే బాణం ఆకారంలో మొట్టమొదటిసారిగా కట్టిన ఆలయం మన విజయనగరంలోనే ఉంది. ఈ హైవే రింగ్ రోడ్ బ్రిడ్జ్ దాటగానే చిన్నాపురం వస్తుంది. చిన్నాపురం నుండి రైట్ సైడ్ వెళ్తే కోరుకొండ, మనం లెఫ్ట్ సైడ్ వెళ్ళాలి సింహాచలం రూట్ వైపు. ఆ సింహాచలం రూట్ ఎటైతే మనం ఉందో అక్కడ కట్ అవ్వాలి. చిన్నాపురం జంక్షన్ ఇది. ఇక్కడ నుండి మనం లెఫ్ట్ తీసుకుంటే మనం వెళ్ళాల్సిన రూట్కి వెళ్తాం. స్ట్రైట్కి వెళ్ళిపోకండి, లెఫ్ట్ తీసుకోవాలి. నూట 120 వందకి ఇచ్చాను. రేపు ఉంటాయా? ఫ్రిడ్జ్లో నెడుతుంటాయి. ఇప్పుడేనా ఇలాగా డబ్బై ఇచ్చే 90 ఇచ్చాను. ఎప్పుడు 70 90 ఇచ్చాను. లేదు 70 మీకోసం ఆప్షన్ వర్షం తప్పు 90 ఇచ్చాను. అదే ఎవరు కొనర్రా, ఎందుకు చెప్పు, తీసుకో. డబ్బు రూపాయలు వస్తుంది నీకు. 90 ఇచ్చాను. 80 తీసుకో. పిల్లలు వర్షంలో తడుచుకొని ఈ చేపలు పట్టారు. మరి వాళ్ళ కష్టానికి ఒక 100 రూపాయలు అడిగారు, 80 అడిగారు. మేము 100 రూపాయలు ఇచ్చేసాం. చాలా తడిచి పట్టారు పాపం. ఈ కురపల్లి వచ్చేసాం. ఇక్కడ హైవే నుంచి రైట్ తిరిగి వెంటనే లెఫ్ట్ సీసీ రోడ్డు ఉంటుంది, తిరగాలి. ఇక్కడ రైట్ ఒకటి లెఫ్ట్ ఒకటి ఉంటుంది కాబట్టి లెఫ్టే తిరగాలి. ఇలాగా రైట్ తిరగగానే లెఫ్ట్ వైపు మళ్ళీ వెంటనే తిరగాలి. అక్కడి నుంచి ఒక 1/2 కిలోమీటర్ కూడా ఉండదు, చాలా దగ్గర ఆ వాటర్ ఫాల్స్.
చూసి వెళ్ళిపోవచ్చు. ఎదొస్తే పర్లేదు, ఎదొస్తే పర్లేదు, లేకపోతే వెళ్ళిపోతారు. ఈత రాదు. డైరెక్ట్ వెళ్ళిపోవడం అయితే ఎయిర్పోర్ట్ దీనికి బీచ్కే. అక్కడ వాళ్ళు ఏమన్నారంటే వాటర్ చాలా ఎక్కువ ఉంది, ఎట్టి పరిస్థితుల్లో దిక్కండి అన్నారు. ఒకళ్ళు దిగితే నెమ్మదిగా వెళ్ళొచ్చు అంటే వెళ్ళొచ్చు. ఈ వరదలో కొట్టుకెళ్ళిపోయి తగరపోస్తా తర్వాత భీమిల్లో తేలుతారు మీరు అని చెప్పడం జరిగింది. మాకైతే కొంచెం భయం వేసింది, కానీ మన వ్యూవర్స్ కోసం కొంచెమైనా చూపించాలని చెప్పి ప్లాన్ చేస్తున్నాం. చూడండి మీకోసం ఎంత రిస్కేనా, వెళ్ళక తప్పట్లేదు. ఎప్పుడు కూడా ఇంత వాటర్ అయితే ఇక్కడ ఉండేది కాదట. ఈ వర్షం వల్ల వరద నీరు కొంచెం ఎక్కువ రావడం వల్ల ఇలా వచ్చిందని చెప్పడం జరిగింది. కలర్ కూడా కొంచెం ఇది రెడ్ కలర్, మట్టి కలర్ వచ్చింది. వైట్ అసలు ఎప్పుడు వాటర్ అక్కడ వైట్గా వచ్చి చాలా బాగుంటుంది. ఇక్కడ చూడండి, ఇక్కడే చేపలు కూడా పట్టేస్తున్నారు వాళ్ళు, ఓ టెక్నిక్తో పడుతున్నారు. మాకైతే వచ్చ పడుతుంది, మరి సార్ ఎలాగెళ్తుండ్రో మరి. ఎక్కడ జారి పడతామో ఏటో బయటికి. ఇక్కడ జారి పడ్డామంటే ఇంకా భీములు ఎక్కడో తేలుతామంట. ఓకే. ఈ వాటర్ అయితే చాలా ఫోర్స్గా వస్తుంది, వరద నీరు కదా, కొంచెం ఫాస్ట్గా వస్తుంది. కాలు కూడా కొంచెం జారుతుంది, చాలా జారుగా కూడా ఉంది. ఇక్కడ చాలా జాగ్రత్తగా వెళ్ళాలి. మీకోసం కొంచెం రిస్క్ చేసి కొంతవరకు వెళ్ళగలుగుతున్నాం. ఓరు బాబో, అక్కడ వరకు వెళ్ళడం అంటే కష్టమే. వెళ్ళిపోతాం సార్. షూ మీద గట్టిగా ఉంది కదా, గట్టిగా ఉంటే పర్లేదు. చాలా ఎక్కువ అయితే వాటర్ వస్తుంది, చాలా ఫాస్ట్గా వస్తుంది వాటర్ కూడాను. ఈ kurapalli వాటర్ ఫాల్స్ ఇప్పుడు కూడా ఇలా ఉండదు, కానీ పిక్నిక్ స్పాట్కి అయితే ఇదైతే కరెక్ట్ కాదు. జస్ట్ దూరం నుండి చూసి ఫొటోస్ వీడియోస్ తీసుకుని వచ్చేయచ్చు, కానీ ఎట్టి పరిస్థితి ఎవరు కూడా దిగడానికి అయితే ఇక్కడ కరెక్ట్ కాదు. మేము అడిగాం, ఇక్కడ చాలామంది జారి పడిపోవడం, హాస్పిటల్ పాలు కూడా అయ్యారు, రిస్క్ ఇదట. మరి ఇదైతే కరెక్ట్ కాదు, కాబట్టి పిక్నిక్కి ఇది కరెక్ట్ అయితే కాదు.
ప్రతి ఒక్కరు కూడా దూరం నుంచి ఫొటోస్ వీడియోస్ తీసుకోవడానికి అయితే ఇక్కడికి రావచ్చు. ఈ ప్రమాదకరమైన ప్లేస్లో మాతో వచ్చిన అబ్బాయి కూడా పడిపోయాడు. చూడండి మీరు దూరంగా అక్కడ వాళ్ళు పట్టుకున్నారు. ఇదంతా రిస్క్. ఇటు పరిస్థితులు ఎవరు కూడా ఈ వాటర్లో దిక్కండి. వచ్చినా సరే చూసి వెళ్ళిపోండి దూరం నుంచి ఫొటోస్ తీసుకొని. ఇది మా సలహా. ఆల్మోస్ట్ ఎలవకలకు వచ్చేసాం మేము. కింద పడి పైన పడి మా వాడైతే ట్యాగింగ్ పడిపోయాడు. ఇలా ఉంటది లొకేషన్. కట్టన గట్టి పడిపోయాడు. ఇప్పుడు వెళ్ళిపోవచ్చాలుగా. బాబు ఈ కురపల్లి వాటర్ ఫాల్స్కి కొంచెం ముందుగా వస్తే ఇక్కడ మనం మొత్తం చూడవచ్చు. వాటర్ ఎక్కడి నుంచి వస్తుంది, ఎలా వస్తుంది అని ఎక్కడి నుంచి చూడవచ్చు. కిరాణా దొరకవు నువ్వు. ఇదే కురుపల్లి వాటర్ ఫాల్స్. ఈరోజు తుఫాన్ కారణంగా ఇంకొంచెం ఎక్కువ వచ్చింది. నార్మల్గా అయితే మనం హ్యాపీగా మధ్యలోకి వెళ్ళొచ్చు, కానీ ఈరోజు స్పెషల్ ఏంటంటే తుఫాన్ కదా. మరి తుఫాన్ వల్ల ఏంటంటే చాలా ఎక్కువ వచ్చింది. అంటే 100 రెట్లు ఎక్స్ట్రా వచ్చినట్లు అన్నమాట. ఇంత ఉండదు కానీ చాలా ఎక్కువ వచ్చింది. ఇది కురుపల్లి జంక్షన్ నుంచి అలా ముందుకు వస్తుంది. మీకోసం ఇక్కడికి వచ్చి మళ్ళీ ఫీలింగ్ జరిగింది. ఇది పాకెట్ స్టవ్ అన్నమాట. చాలా చిన్నది, లగేజ్ ఎక్కువ ఉండదు, చాలా ఈజీగా మనం క్యారీ చేయొచ్చు. జస్ట్ ఇది ఒకటి ఇలాగ అంటాం, ఇలా అంటాం, ఇలా అంటాం, ఇలా ఆల్మోస్ట్ స్టవ్ రెడీ అయిపోయింది. బ్యాక్ మన స్టాండ్ కావాలంటే స్టాండ్ జస్ట్ ఇలా బేస్ కోసం అన్నమాట. అంతే. ఇది స్టవ్, ఇది పాకెట్ స్టవ్ అంటారు. మనకి ఈజీగా క్యారీ చేయొచ్చు. ఇక్కడ మనం గ్యాస్ మనకి పాయింట్, ఇది గ్యాస్ పెట్టుకుంటే అయిపోతుంది. మీకు చూపిస్తాను. ఈ గ్యాస్ కదా, పాయింట్ ఇక్కడ ఉంది. ఓకే, ఈ ఎడ్జ్లు పాయింట్లు ఉన్నాయి కదా, ఈ పాయింట్ అనేది ఈ పాయింట్కి రావాలి.
మధ్య మధ్యలో క్లోజ్ పెట్టు. నేను కనబడకూడదు. కొంచెం షుగర్. అయిపోయింది. వేడి వేడి కాఫీ చల్లని వాతావరణంలో బాగా కాలుతుంది. కాఫీ చేస్తే కాలుతుంది అనమాట. ఇది ఒక స్పెషల్. ఏంటంటే లెన్స్ కెమెరాకి వాడతారు కదా, అలా ఉంటుంది. బట్ దిస్ ఇస్ న్యూ ఐటమ్. పర్లేదు. అని మరి మా కెమెరామెన్ నానికి లెన్స్ కెమెరాతో కెమెరామెన్ కాదు. ఈరోజు ముగ్గురం వచ్చాం. వేడి ఎక్కువ ఉంటుంది ఇందులో. షాప్ పెట్టద్దా? కాఫీ. ఈ తుఫాన్ టైంలో ఈ వాటర్ ఫాల్స్ దగ్గరికి వచ్చి కాఫీ తాగడం, ఈ కూల్ ప్లేస్లో హాట్గా తాగడం చాలా బాగుంది. కొత్తగా ఉంది. సూపర్. చాలా బాగా అయితే పనిచేసింది. నాకైతే 100% చాలా బాగా నచ్చింది. పాకెట్ స్టవ్ మాట, పాకెట్ గ్యాస్ స్టవ్. మళ్ళీ క్లోజ్ చేయడం చాలా ఈజీ. ఇక బ్యాక్ ఇలా ప్లాస్టిక్ చేసి కూడా ఇలా క్లోజ్ చేసింది అంతే. ఎవరు పెట్టుకోవచ్చు పాకెట్. చూడట్లేదు మొత్తానికి. పాకెట్ స్టవ్ అంటారు. దూరితే పాకెట్ స్టవ్ అని మీ అమ్మ అంటున్నాను. దూరలేదు. ఇలా పట్టుకెళ్ళిపోతాం. మధ్య దీనికి కవర్ ఉంది కదా, కవర్లో వేసేస్తాం. అది పాకెట్ స్టవ్ వచ్చారు కదని చెప్పి పాకెట్లో మనం పెట్టుకోం కదా, అందుకనే దీనికి పెడదాం. ట్రై చేశాను, బట్ నా జోబి కొంచెం చిన్నది. ఇంకోసారి ట్రై చేసి చూస్తాను. అచ్చా, పాకెట్ స్టవ్ పేరుకే కానీ పాకెట్లోకి అయితే వెళ్దాం. కవర్లో పెట్టాలి. రెడ్డు రెడ్డు బుక్కే రెడ్డు సిగ్గే